สวยๆ นี่ สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้องครับ สำหรับคลิปนี้สิพาพ่อแม่พี่น้องไปเลาะเด้อครับพี่น้อง ไปเลาะหาหน่อไม้ไฟเนาะครับเนาะ เข้าป่ามาหลก มาหลกก่อนนะ มาลึกเติบนะครับพี่น้อง มากับไปก่อนสองคน ก่อนสวัสดีครับ ครับ ไปฟังทางคนข้ามน้ำไปเลี้ยว มีไม้อีกบ่ล่ะอ้าย มอง เอา บ่เป็นหยังเด้อ หยังลุยไป มีใส่เกิบมาพี่น้อง บ่ได้ใส่รองเท้าบูท โอ้ ครึ้มฟ้าครึ้มฝนมา คือยังฝนสิตกนี่ ไป ขึ้นไปเลยอ้าย แนะนำไป บ่ออกจักหน่อเลยบ่อ้าย อันหนึ่ง มีหน่อ อ๋อ มีอยู่อันหนึ่ง นี่ นั่น นั่น กำลังสิเริ่มออกตอนนั้น นี่ นะครับพี่น้อง อันหนึ่งอยู่ในๆ นะ หน่อนี่งามๆ เลยพี่น้อง งามครับเลย นั่นได้อันหนึ่ง เห็นปะ ข้างๆ กันนะ ตรงนั้นมันจะเกิดนี่ มันเล็กอยู่ เล็กตัวจริง เดี๋ยวจังคอยมาเบิ่งใหม่ นี่เป็นไม้ครับ โอ้ งามเลย เบิ่งครับพี่น้อง ข้างในหน่อใหญ่ ๆ สวยนะ ตัดต่ำๆ หน่อยเด้อ ติด เปลี่ยนคมมีดอีกด้านหนึ่ง มันจะได้นี่ โอ้ มันหนีบนี่ เดี๋ยว เดี๋ยว หนีบไปเยอะ หนีบนี่ เดี๋ยว อันนี้ เอ้ย มันสิหัก มันบ่ได้หนีบดอก เจ้าบ่ตัดให้มันขาด มันก็มาขาดตัดเองไหม มันก็มาขาดตัดเอง าหม่องตัดยากครับพี่น้อง มันอยู่ในหลืบ นี่ แต่ว่าหน่ออ้วนเนาะ สวยๆ ครับพี่น้อง นี่ แต่ว่าเดี๋ยวอันนี้เฮาจ่งจักหน่อยก่อนครับนะ มันเล็ก กำลังสิขึ้นเนาะ หนีบปะ หนีบ งามๆ เด้ นี่ข้างในนี่ เห็นไหม นี่ นี่ สองอันว่าอันนั้นอัน นี่ เออ สองสามอัน อันนั้น เออ ขออ่อนๆ ทั้งนั้นเลยเด้อเนี่ย อ่อน ๆ มันอยู่ใต้ปอกครับพี่น้อง นั่นนะ อ่อน อันนี้ก็จนมาขึ้นสูงแล้วเนาะไอ้เนาะ สูงแล้ว แม่น มีคนมาเก็บก่อนหน้านี้อยู่พี่น้อง แต่ว่ามันป่งนำก้น โอ้ โอ้ อ้ายจะเบิ่งแหนงพุ่นน่ะ อยู่ในนั้นน่ะ บักใหญ่หนึ่งน่ะ เห็นบ่ โอ้ เลยจ้ะ อยู่ใต้ฝุ่นน่ะ ฝั่งนี้น่ะ โอ้ ห้อยเขาเจ้าเด็ดไปก่อนนะบ่อ้าย มันแตกขึ้นมาใหม่ แตกขึ้นมาใหม่ เด็ดเอาโลด ขออ่อนๆ น่ะได้เบิดแล้วนั่น นี่ มีดิ นี่ดิ อันนึง นี่ นี่ อันนี้ด้วยนะ เอาก็ไปอ่ะ นี่ นี่ เอาเด็ดเอาเลย อ่อน ๆ สวยเลย ปุ่นอีกอันนึงครับ กั้นเจเดอยู่ปุ่น นี่ แม่น อันนี้อีกอัน มีอีกในข้างใน กุ้ม กุ้ม เก็บเราได้ มันยาว ก่อนนี้เว้นไว้มื้อสองมื้อครับพี่น้อง ฝนตกใส่บาดเดียว พุ่นนะ เรียงกันเลยนี่ ขึ้นเรียงกันเลยครับ อุ้ย เป็นจุ่ม เป็นจุ่ม นี่ นี่ เต็มเลย นี่ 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 นั่น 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 งามๆ เลย งามๆ นี่เด้อ โอ้ย ฝากก็ลงเลย นี่ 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 โอ้โห สามอันต้น สามอัน หนึ่ง สอง สาม มันครับ อ้โห สวยอยู่ต้นนั้น อันแรกที่ข่อยแนมมาพ้อ แนมมาแต่ฝั่งทางพุ้นแนมเห็นหน่อบักใหญ่ พาไปเบิ่งทางในครับ ห้ามๆ เลยครับ หน่อใหญ่สวยๆ ครับ กำลังขึ้นใหม่อยู่นี่จ้ะ กำลังขึ้นใหม่ก็มี ก็มี อ่ะ ยามมื้อรุ่นยังมาเอา กำลังขึ้นประมาณสองข้อไหมพี่กรณ์ สองข้อมือ สองข้อนิ้วไหมพี่น้อง ประมาณสองข้อมือ มันทัน เอาฟังสีใด นี่ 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 ฟังสีใดเลย เห็นแล้วนี่ ไม่ได้อ่านมั้ง นี่ใช่ไหม เออ ว่านั่นอยู่มือเจ้านะ นี่ แข้งมือเจ้าอยู่ เออ อ๋อ นี่ เออ นี่ มดกัดเต็มเลย ต่อเด็ดได้อ่ะ มดขั้นหลาย เห็นงามๆ เลยครับ มันกำลังขึ้น เอาพาไปเบิ่งนำกันครับ หอมๆ เลยเด้ ใช่ไหม นี่ อันนั้นยังหน่อยอยู่ เดี๋ยวจ่งไว้ก่อนให้ไหม หนึ่ง เดี๋ยวรอ สอง วันสองวัน สาม สี่ ห้า หก นี่ มันขึ้นใหม่ มันประมาณซ้ำสองอันนี่ไหมพี่น้อง สองขอได้ไหม แต่ว่าถ้าเก็บตอนนี้ก็เสียดายเนาะ เดี๋ยวรอใหญ่จักหน่อยก่อน นี่อันหนึ่ง เจ็ด หลายยอดเลยครับ บางครั้ง หลายยอด ไอ้ก่อนก็มี มีบ่อ้าย มีอยู่แต่มันเล็กอยู่ อ๋อ ไอ้ก่อนเราว่าฟังทางในก็มี แต่ว่าซ้ำมัน ซ้ำกอบางหันแหละพี่น้อง แต่มื้อสองมื้อเดี๋ยวพามาเลาะเบิ่งใหม่ครับ ใช่ นี่นะ โอ้ หน่อสุดท้ายนี่ ตอนสีมือตะไก่เลยพี่น้อง ไปเบิ่ง พุ้นนะพี่น้อง อยู่ต้นหนาเฮาพุ้น ไปเบิ่งนำกันครับ โอ้ นี่ นี่ โอ้ ได้จักอันนั้นเลยอ้าย รอมันใหญ่ก่อนบ่ เดี๋ยวรอใหญ่ก่อนเด้อพี่น้อง เดี๋ยวมื้ออื่นจั่งสิมาเบิ่งเนาะ น่าจะยาวกว่าเก่านิดนึงอยู่ มื้อนี้เสียดายครับ ถ้าเก็บไปเลยนะ พี่อ้ายก่อน ก่อนนี่จั่งงาม นี่ อวบดีนะ อวบ นี่ข้างใน นี่ นี่ตรงก่อน เดี๋ยวจะ ข้างหลังก็มีนี่สวยๆ กัน มาพี่ มาพี่กันนี่ นี่ นี่อันหนึ่ง แล้วตัวนี้ หักฮอยเก่า อ้าว จักยอดละ สองยอด หนามหลายพี่น้อง ห่าลางอันกัดน้อยๆ อยู่ เดี๋ยวมื้ออื่นสิพามาเบิ่งใหม่ โอ้ เขียว เห็นแต่เขียวๆ พี่น้อง ขึ้นอยู่ โอ้ นี่สี่อันสวยๆ นี่ งามๆ เลย โอเค อันนี้ด้วย งามๆ ครับ สวยๆ นี่ อันหนึ่ง ข้างใน เห็นบ่ล่ะพี่น้อง บัง มีอีกอันหนึ่งข้างใน โอ้ งาม งาม เด็ดโลดอ้าย งามเลย เอาแต่ยาวๆ เด้อ นี่เป็นนี่ บ่ทันเบิดดอกพี่น้องครับ จ่งไว้ก่อน กำลังขึ้นใหม่ก็มีเนาะ โอเค นั่น อันหนึ่งข้างหลัง เออ เนี่ย ป๊าด งามแต่ละอ้าย สั้นกระโดดกระเดียเลยพี่น้อง นั่นน่ะ อยู่ในกอเพิ่นเด้อพี่น้อง น้ำกันหลายเนาะ เด็ดเอาโลดได้ งาม ยังอีกกอหนึ่งครับ กอนี่เพิ่นสิอยู่ จุดนี้เพิ่นสิอยู่สองกอนะครับนะ นำหาแต่ละหม่องเพิ่นมีบ่หลายกอเด้อพี่น้อง นี่ อันนี้ฮอยเขาเจ้าตัดไม้ เพราะว่าอันที่เขาเผานี่ก็คือเขาที่เขามาตัดเอาไม้นะพี่น้อง บางท่านแม่นถามว่าเป็นหยังเพิ่นคือเผา นกหนูตายเบิดเพิ่นว่า เพิ่นก็บ่ฮู้นำเพิ่นดอก เพิ่นน่าจะนั่นแหละ ตัดแล้วก็ เอ้ย เผาแล้วก็ตัดเอาไม้ มันก็สิเข้ามาพี้ เฮาก็มาผลพลอยได้ล่ะพี่น้อง นำหาหม่องใดเขาเผา ฮะ อันนี้เผาถ่าน นี่ก็ โอ้ย พี้ มีอยู่พี้ พี้น่ะ อ้ายเรียกเขาเลยนี่ นี่ นี่ เออ นี่ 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 อันนี้ นี่ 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 แม่น นี่มีอันหนึ่ง ใช่ โอ้ ตัวนี้ต้องเคลียร์ขี้เถ้าลงไปเลยนี่ นี่เด้อ มันใหญ่แฮง อยู่หลังๆ หลัง จกหาเอา ตัดแล้วบ่ เห็นแต่เสียงแคบอยู่นะ มันดังแล้ว เอาเลย งามเลย ปาด เสียงไอ้หุย สองแหนงไป เนี่ย อ่ะ เบิดละ แล้ว จุดนี้ได้ส่ำนี่แหละพี่น้อง ไปเบิ่งอีกจุดใหม่ครับ หม่องละหน่อยสองหน่อย มาเบิ่งโซนตั้งผีครับ ว่าให้คนเก็บหลายหลายหน่อย เออ คนเก็บแล้ว นี่ได้อยู่นี่ นี่ เยี่ยมน้ำกลนเพิ่น โซนตั้งผี จังได๋ล่ะอ้าย เห็นแต่ฮอยคน โอ้ เห็นฮอยเขาเจ้าเด็ด มีดจัดเลย โซนนี้ฮอยคนเก็บไปหลายแล้วล่ะครับ ไปให้ เดี๋ยวสำหรับคลิปนี้บ่าวต้นบ่าวกรก็ขอกลับบ้านก่อน ขอบคุณหลายๆ ที่มาร่วมหาหน่อไม้นำกันเด้อครับ ก็ขอให้พ่อแม่พี่น้องที่กำลังรับชมคลิปมีสุขภาพแข็งแรงนะครับ ร่ำรวยเงินทองตลอดปีและตลอดไป อย่าเจ็บอย่าไข้อย่าจนครับ แล้วพบบ่าวต้นบ่าวกรใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีครับ ไป กลับแล้วครับ